వెల్కమ్ టు హవిలసల్ష కిచెన్. మీరందరూ మెచ్చింది మనందరికీ నచ్చింది. చూద్దామా? మంచి స్మెల్ వచ్చేస్తుంది, సువాసన వస్తుంది. చికెన్ మంది అన్నమాట. చాలా కష్టపడి చేశాను, చెమటలు కూడా పట్టాను, మీరు చూడొచ్చు. సో చికెన్ మంది, చికెన్ మనది, మనమే తినేద్దాం. నేను ఒకదాన్ని తింటా అనుకోకండి, మా ఇంట్లో ఉన్న వాళ్ళు కూడా తింటారులే. ఫస్ట్ ఒకసారి అలా టేస్ట్ చేసేద్దామా? ఏదైనా 5 వేళ్ళు కలిపి తింటేనే రుచి కదా. సూపర్గా ఉండాలి, ఫ్యామిలీతో అలా ఎంజాయ్ చేసేది. ఓకే, ఇంగ్రీడియంట్స్ చూద్దాము. ముందుగా నిమ్మకాయలు ఎండబెట్టి పెట్టుకోవాలి. ఒక 3 సరిపోతాయి మనకి. అలాగే మిరియాలు 1 టేబుల్ స్పూను, ధనియాలు 2 టేబుల్ స్పూను, జీలకర్ర 1 టేబుల్ స్పూను, అలాగే బిర్యానీ ఆకు 1, మరటి మొగ్గు, అలాగే లవంగాలు, అలాగే యాలకులు, దాల్చిన చెక్క, స్టారనైన్స్, కొంచెం స్టోన్ ఫ్లవర్, అలాగే జాజి పువ్వు. ఇప్పుడు మిక్సీ జార్ తీసుకొని ఇందులోనికి మనం ఫస్ట్గా ధనియాలు, అలాగే జీలకర్ర, అలాగే మిరియాలు 2 టేబుల్ స్పూన్ ధనియాలు, 1 టేబుల్ స్పూన్ జీలకర్ర, 1 టేబుల్ స్పూన్ మిరియాలు వేసుకుని, అలాగే ఇందులోనికి ఇప్పుడు ఎండబెట్టుకున్న మనము ఫస్ట్గా పెట్టుకున్న నిమ్మకాయలు అనమాట. ఒక 3 నిమ్మకాయలను వేసుకున్నాము. మీకు ఒకవేళ నిమ్మకాయలు ఎండి లేవు అంటే కనుక నిమ్మకాయలు రసం పిండేసి అవెన్లో పెట్టి కూడా ఇలా చేసుకోవచ్చు. యాక్చువల్లీ ఇవి నేను ఎండబెట్టినవి కాదనమాట, అవెన్లో పెట్టాను. అలాగే ఇప్పుడు డ్రై స్పైసెస్ అన్నీ కూడా ఇలాగ మనం వేసేసుకోవచ్చు. అవెన్లో అయినా పెట్టుకోవచ్చు, లేదంటే ఏదైనా గిన్నెలో వేసి అలా వేపుకుంటూ ఉన్నా సరే నిమ్మకాయలో ఉన్న పచ్చిదనం అంతా కూడా పోయి ఎండుగా అవుతుంది. ఒకవేళ ఎండు నిమ్మకాయ దొరికితే ఇంకా మంచిది. ఇప్పుడు వీటన్నిటిని కూడా మనము పౌడర్ లాగా చేసుకోవాలన్నమాట. చూడండి, ఇక్కడ చూపిస్తున్న విధంగా ఇలాగ మెత్తగా పౌడర్ లాగా మనము దంచి పెట్టుకోవాలి. ఇప్పుడు చికెన్ తీసుకున్నాం అనమాట. మేము ఇక్కడ 11-20 గ్రామ్స్ చికెన్ తీసుకున్నాము. సో దీనిపైన స్కిన్ అన్ని పీకేసిన తర్వాత ఇది 620 గ్రామ్స్ అయిపోయింది. అంటే మా ఫ్యామిలీకి సరిపడినంత క్వాంటిటీ ఉంటే బెస్ట్, లేదంటే పాడైపోద్ది అని చెప్పి చిన్న కోడిని ఎంచి మరి తీసుకున్నాం అనమాట. మీరు ఇంకా పెద్దది కూడా తీసుకోవచ్చు. ఇప్పుడు దీనిపైన ఫస్ట్గా మనం తయారు చేసుకున్న మసాలా అంతా కూడా చక్కగా మనము ఈ చికెన్కి పట్టేలాగా పట్టించుకోవాలి. నెక్స్ట్ దీనిపైన కొంచెం అల్లం వెల్లుల్లి పేస్ట్, అలాగే కొంచెం నిమ్మరసము, అలాగే కొంచెం ఉప్పు, అన్నీ కూడా ఫస్ట్ ఉప్పు వేసేద్దాము. ఇప్పుడు కొంచెం నిమ్మరసం కూడా వేసుకుందాము. ఇవన్నీ వేసి మొత్తం ఈ చికెన్ అంతటికి కూడా ఇదంతా కూడా పట్టేయాలన్నమాట. ఇలా పట్టించి ఒక అరగంట పాటు కూడా మనము మ్యారినేట్ చేసుకోవాలి. అరగంట నుంచి 1 గంట అయినా సరే పర్వాలేదు. మొత్తం చికెన్ అంతటికి కూడా ఇది మ్యారినేషన్ అంతా కూడా చికెన్ అంతటికి కూడా పట్టేలాగా చేసుకోవాలన్నమాట మనము. చూడండి, 2 సైడ్లు కూడా నిమ్మరసము, ఉప్పు, అలాగే అల్లం వెల్లుల్లి ముద్ద, అలాగే మనం చేసిన మసాలా పొడి ఇక్కడ చూపిస్తున్న విధంగా మొత్తం చికెన్ అంతటికి కూడా పట్టేలాగా. ఇక్కడ చికెన్ వచ్చేసి మేము ఓపెన్ చేసేసాము. మీకు ఓపెన్ చేయడం ఇష్టం లేకపోతే చికెన్లా కూడా ఉంచుకోవచ్చు. చూడండి, ఇలా మ్యారినేట్ చేసి ఒక అరగంట నుంచి గంట సేపు కూడా ఉంచుకోవచ్చు అనమాట. మంచిగా మ్యారినేట్ అవుతుంది మనకి. ఇప్పుడు మనము ప్రాసెస్కి సరిపడా ఒక పెద్ద గిన్నె తీసుకోవాలి. సో మాకు క్వాంటిటీకి గిన్నె సరిపోద్దని మేము అనుకున్నాం అనమాట. ఇందులో ఒక 5 టేబుల్ స్పూన్ల ఆయిల్ వేసుకుని, ఒక 1 కప్ వచ్చేసి బాగా తరిగి పెట్టుకున్న ఉల్లిపాయలు, అలాగే 2 పచ్చిమిరపకాయలు ఇలా ఇక్కడ చూపిస్తున్న విధంగా కట్ చేసుకొని వేసుకుని చక్కగా మనము ఫ్రై చేసుకోవాలన్నమాట. అంటే ఆనియన్స్ కొంచెం కుక్ అయ్యేంతవరకు కూడా మనము ఫ్రై చేసుకోవాలి. ఇవి కొంచెం కుక్ అయినాయి అని తెలిసిన తర్వాత ఇందులో ఇప్పుడు 1 టేబుల్ స్పూన్ వచ్చేసి మనము జింజర్ గార్లిక్ పేస్ట్ వేసుకున్నాము. కొంచెం పసుపు వేసుకొని ఇవన్నీ కూడా వాటి యొక్క పచ్చి స్మెల్ పోయేంత వరకు మనం చక్కగా ఫ్రై చేసుకోవాలన్నమాట. ఇవి కొంచెం పచ్చి స్మెల్ పోయాయని తెలిసిన తర్వాత ఇందులో కొంచెం ఉప్పు కొంచెం వేసుకుంటున్నాము. అలాగే ఇక్కడ వచ్చేసి మనము 2 టమాటాలని మెత్తగా ప్యూరీ లాగా చేసుకున్నాం అనమాట. ఆ ప్యూరీ కూడా వేసుకుని చక్కగా ఇప్పుడు అన్నీ కూడా బాగా కలిసేంతవరకు మనం కలుపుకొని వీటిని కొంతసేపు మనం ఫ్రై చేసుకుంటూ ఉండాలి. చూడండి, ఇక్కడ చూపిస్తున్న విధంగా జాగ్రత్తగా మనము ఫ్రై చేసుకుంటూ ఉండాలన్నమాట.
ఇప్పుడు ఇందులో ముందుగా మనము చికెన్కి పట్టించేసిన తర్వాత మిగిలిపోయిన మసాలా పౌడర్ ఏదైతే ఉందో ఆ మసాలా పౌడర్, అలాగే 1 టేబుల్ స్పూన్ వేసుకున్నాను నేను కారము. మీకు ఇంకా ఎక్కువ కావాలి, మేము స్పైస్ బాగా ఎక్కువ తింటామంటే కనుక మీరు మీ టేస్ట్ అడ్జస్ట్ చేసుకొని వేసుకోవచ్చు అనమాట. ఇక్కడ నేను 1 టేబుల్ స్పూన్ కారం వేసుకున్నాను. ఇప్పుడు ఇదంతా కూడా మనము మసాలా అంతా కూడా కొంచెం సేపు మనం ఫ్రై చేసుకోవాలన్నమాట. ఒక 2 నుంచి 3 మినిట్స్ వరకు మనము ఫ్రై చేసుకోవాలి. ఒకసారి ఇవి ఫ్రై అయినాయి అని తెలిసిన తర్వాత ఇక్కడ నేను వేస్తుంది చికెన్ స్టాక్ అనమాట. చికెన్ స్టాక్ కింద నేను డిస్క్రిప్షన్లో పెట్టాను, ఆ వీడియో మీరు చూడొచ్చు. చికెన్ స్టాక్ వచ్చేసి నేను 1.5 గ్లాస్ రైస్ తీసుకున్నాను. సో 3 గ్లాసులు చికెన్ స్టాక్ తీసుకున్నాను. ఇక్కడ వచ్చేసి హాఫ్ వేసేసాను అనమాట. ఒక 1.5 గ్లాస్ చికెన్ స్టాక్ వేసి కొంచెం సేపు కుక్ చేశాను. ఇప్పుడు మిగతా 1.5 గ్లాస్ చికెన్ స్టాక్ని యాడ్ చేసుకున్నాను. 1.5 గ్లాస్ చికెన్ స్టాక్ వేసి కుక్ చేసిన తర్వాత మీకు కావాలంటే ఆ గ్రేవీ తీసుకుని పక్కన పెట్టుకోవచ్చు. మేము అలా కొంచెం తీసుకున్నాము. ఇప్పుడు మిగతా 1.5 గ్లాస్ కూడా వేసేసాను. సో టోటల్ 3 గ్లాసుల చికెన్ స్టాక్ యాడ్ చేసుకొని ఇప్పుడు చక్కగా కలుపుకున్న తర్వాత చూడండి, ఇలాగ మధ్యలో ఒక గిన్నె లోపల ఒక రాడు పెట్టాను అనమాట. దానిపైన ఒక గ్రిల్ పెట్టాను. ఆ రాడుని మేము బాగానే క్లీన్ చేసాము. ఇప్పుడు దీనిపైన వచ్చేసి ఇలాగా ఫస్ట్ మనం మ్యారినేట్ చేసుకున్న చికెన్ని ఈ విధంగా మనము ప్లేస్ చేసుకోవాలి. చూడండి, ఇట్లాగ మనం ప్లేస్ చేసుకుంటే కనుక చికెన్ చక్కగా మనకి స్టీమ్ అయిపోతుంది అనమాట. ఇప్పుడు దీనిపైన మనము ఇలా ఒక మూత పెట్టి క్లోజ్ చేసేసామంటే కింద గ్రేవీ ఉడుకుతుంది, అలాగే పైన చికెన్ కూడా చక్కగా మనకి స్టీమ్ అయిపోతుంది. ఓకే, ఒక 10 మినిట్స్ తర్వాత నేను మూత తీసాను. ఇక్కడ నాకు ఒక సైడ్ చికెన్ కుక్ అయిపోయింది అనమాట. సో ఇప్పుడు మనము ఇంకొక సైడ్కి ఫ్లిప్ చేసుకుని ఆ సైడ్ కూడా మనము స్టీమ్ చేసేసుకుందాము. జాగ్రత్తగా ఇక్కడ చూపిస్తున్న విధంగా మీరు స్లోగా ఫ్లిప్ చేసుకుని సరిపోతుంది. నాది కొంచెం వెయిట్ తక్కువ కాబట్టి నేను హ్యాపీగా తిప్పేస్తున్నాను. ఒకవేళ బరువు ఎక్కువ ఉంటే కనుక కొంచెం జాగ్రత్తగా మీరు తిప్పుకుని పైన మూత పెట్టేసి మళ్ళీ ఒక 10 మినిట్స్, అంటే మీ చికెన్ ఎంతసేపు కుక్ అవుతుందో అంతసేపు మీరు కుక్ చేసుకోండి. ఓకే, ఇలా పెట్టి కుక్ చేసుకుందాము. ఇంకొక 10 మినిట్స్ అయిన తర్వాత చూడండి, ఇప్పుడు మళ్ళీ నేను మూత తీసాను. ఇక్కడ ఆల్మోస్ట్ నా చికెన్ కుక్ అయిపోయింది అనమాట. ఇప్పుడు ఇందులోనికి నేను ముందుగా పెట్టుకున్న 1.5 గ్లాస్ బాస్మతి రైస్ వేస్తున్నాను అనమాట. సో ఇక్కడ మీరు అనుకోవచ్చు వాటర్ సరిపోతుందా ఏంటి అని. సరిపోతుందండి. ఇప్పుడు ఇలా మూత పెట్టి మరి కొంచెం సేపు కుక్ చేసుకుందాము, ఒక 5 మినిట్స్ అట్లాగా. చూడండి, కొంచెం పెద్ద ఫ్లేమ్లో పెట్టానమాట. సో ఇప్పుడు మనం చికెన్ తీసేద్దాము. చూడండి, ఇక్కడ ఆల్మోస్ట్ రైస్ నాకు కుక్ అయిపోయింది. ఒకవేళ మీకు అక్కడ రైస్ కుక్ అవ్వడానికి వాటర్ లేకపోతే మీరు కొంచెం చికెన్ స్టాక్ కూడా యాడ్ చేసి కుక్ చేసుకోవచ్చు అనమాట. ఓకే, ఇప్పుడు ఇందులోనికి మనం కొంచెం ఒక టేబుల్ స్పూన్ వచ్చేసి సాఫ్రాన్ వాటర్ వేసుకుంటున్నాం అనమాట. కుంకుమ పువ్వు వాటరు అది వేసేసి మూత పెట్టేసి ఇప్పుడు మనం చికెన్ ఇందాక తీసేసాం కదా, ఆ చికెన్ ఏం చేయాలంటే కొంచెం ప్యాన్లో కొంచెం ఆయిల్ వేసుకుని చికెన్ ఇట్లా పెట్టి కొంచెం కొంచెం ఆయిల్ వేసుకుంటూ 2 సైడ్లు బాగా కూడా ఫ్రై అయిపోయేలాగా మనం నీట్గా ఫ్రై చేసుకోవాలి. ఆల్రెడీ మనం కుక్ చేసేసాము. ఇప్పుడు కొంచెం ఫ్లేవర్ కోసం పైన ఫ్రై చేస్తున్నాం. చూడండి, ఇక్కడ రైస్ కూడా మనకి చక్కగా చూడండి నీట్గా మనకి కుక్ అయిపోయింది. చూడండి, అసలు ఎక్కడ కూడా రైస్ అంటుకోకుండా నీట్గా కుక్ అయింది. ఒకవేళ మీకు వాటర్ సరిపోతే కనుక చికెన్ స్టాక్ కొంచెం ఉంచుకొని ఆ వాటర్ వేసి కుక్ చేసుకోవచ్చు. ఓకే, అక్కడ మనకి రైస్ కుక్ అయిపోయింది. అలాగే ఇక్కడ చూడండి మనకి చికెన్ కూడా ఆల్మోస్ట్ రెడీ అయిపోయింది అనమాట. అన్ని సైడ్లు బాగా రోస్ట్ అయ్యి చూడొచ్చు మీరు. చక్కగా ఇలాగ రోస్ట్ చేసేసుకున్నాము. ఓకే, ఇంకా ప్రాసెస్ అంతా అయిపోయింది. ఇప్పుడు ఒక పెద్ద పళ్ళెం తీసుకొని ముందుగా మనం ప్రిపేర్ చేసుకున్న రైస్ అంతటిని కూడా ఇలాగ సర్వ్ చేసేసుకొని ఇప్పుడు దీని మధ్యలో మనం ఫ్రై చేసి పెట్టుకున్న చికెన్ని పెట్టుకుంటున్నాం అనమాట. మా చికెన్ కొంచెం బక్క చిక్కిపోయింది. దీనిపైన ఇప్పుడు రోస్ట్ చేసి పెట్టుకున్న క్యాష్యూ నట్స్ వేసుకోవచ్చు, జీడిపప్పు, ఇంకా బాదం పప్పు కూడా వేసుకుంటారు, కొంతమంది కిస్మిస్ కూడా వేసుకుంటారు. మేము ఓన్లీ జీడిపప్పు వేసుకున్నాం. ఇంకా కొంచెం బంగాళదుంపలు వెజ్జెస్లా కట్ చేసి అవి కూడా మేము ఫ్రై చేసి పెట్టుకున్నాము, అవి కూడా వేసుకున్నాము. అలాగే ఇక్కడ వచ్చేసి బ్రౌన్ ఆనియన్స్ అనమాట. ఆనియన్స్ని కొంచెం బాగా ఫ్రై చేసుకుని అవి కూడా వేసుకుంటే అమృతంలా ఉంటుందన్నమాట. ఇలా ఆనియన్స్ వేసుకొని కొంచెం గ్రేవీ తీసామన్నాం కదా, అది ఆ గ్రేవీ అనమాట. నెక్స్ట్ వచ్చేసి ఇక్కడ 2 ఎగ్స్ బాయిల్ చేసి అవి కూడా కొంచెం అటు ఇటు రోస్ట్ చేసి పెట్టుకున్నాం అనమాట. సో ఇప్పుడు హ్యాపీగా మనం ఇలాగా ఈ చికెన్ మందిని ఎంజాయ్ చేసేయచ్చు. హోప్ మీ అందరికీ నా వీడియో నచ్చింది అనుకుంటున్నాను. నచ్చితే కనుక లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. సబ్స్క్రైబ్ చేయలేదా వెంటనే ఛానల్కి సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ, బాయ్.